วัสดีค่ะพ่อแม่พี่น้อง สุผู้สุคนค่ะ มื้อนี้สิพามากิน อันนั้น นึ่งผักกับแจ่วปลาแดกจ้ะ แจ่วปลาแดกเนาะค่ะ แจ่วปลาแดกตำแบบบ้านๆ ตำแบบอีสานอีสานนี่แหละค่ะ ข้าวเหนียวค่ะ แล้วก็มีปลาทูทอด ปลาส้มค่ะ ปลาส้มโรยกระเทียมค่ะ ผักเขาก็มีหลายอย่างค่ะ มีหน่อไม้ มีบักบวบ มีบักเขือยาว ถั่ว ถั่วพูค่ะ แล้วก็พริก บักกะถินนำจ้ะ มากินข้าวนำกันค่ะ งาม หิวแล้ว หิวแล้วค่ะ ข้าวเหนียวค่ะ มา มา เด็กน้อยบ่กินนำดอกค่ะ กินผู้เดียวค่ะ ของเหลือจากตู้เย็นจ้ะ ลื้อๆ ออกมาอันนั้นนึ่ง ฝนก็ตกเบิดมื้อเบิดเว็น พ่อแม่พี่น้องเอ้ย ตกได้ทุกมื้อทุกมื้อ ตั้งทั้งนี้ดอก ข้าวเหนียวก็ได้ นี่ปลาส้มจ้ะ ทอดกรอบน้อยๆ หนึ่ง เฮ็ดเองจ้ะ เฮ็ดเอง ปลาส้ม อันนี้ปลาทูนึ่งค่ะ